나무 떼고 자리라 나무 땜을 들고 나왔라 또 지가 또 지가 또 지가 천하계로 낯세서인지 너리가 떨어진 건지 끝에 아무 연락이 없나 오기만 해봐라 오기만 자가서 막힌 건지 아니 나 천천히 참 건지 아니 나 잊지 않다 참 건지 아니 너 왜 좀 잊지 말해 자가서 막힌 건지 아니 나 천천히 참